อความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป็นกำสั่งสอนของพระผู้มีพระภาค ธรรมว่าได้ 84,000 พระธรรมขันธ์ ขอระลึกถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก กราบระลึกถึงครูบาอาจารย์ ศีลาธิคุณ สมาธิคุณ ปัญญาธิคุณ ของครูบาอาจารย์ทุกตนทุกองค์ แตบไต้ไหว้สา พระสงฆ์องค์เจ้า และขอความผาสุกวิหารธรรม บังเกิดกับบรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้นั้นท่านกำลังติดตาม รับฟังติดรายการ ใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธเวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และเจ้นเกยดำเนินรายการโดยอาตมาภาพอนาลัย อนาลโย โดยตี้สาธุชนญาติโยม สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษา พระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อนุโมทนาขอบคุณกับหลวงพ่อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ และตลอดจ๋นเถิงขออนุโมทนาขอบคุณกับหลวงพ่อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง อนุโมทนาขอบคุณกับคุณโยมรัตดา อินตะงาม พร้อมทั้งคณะตี้เอื้อเฟื้อช่วงเวลาของธรรมะในช่วงนี้ พร้อมทั้งสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำการกระจายเสียงออกอากาศอยู่ ณ ขณะนี้ อนุโมทนากับตางผู้อำนวยการและเจ้าหน้าที่สถานีทุกๆ ท่าน มา ณ โอกาสนี้ตวย และช่องทางแห่งการสดับรับฟัง บ่ว่าจะเป๋นยูทูบไลฟ์ หรือในส่วนของการฟังย้อนหลังตางยูทูบ ก็สามารถที่จะเข้าไปรับฟังได้ ก็ขออนุโมทนากับตางศรัทธาสาธุชนทุกท่าน โดยตี้ศรัทธาสาธุชนสามารถโทรเข้ามาร่วมในช่วงต๊ายๆ ของรายการได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน เจ๊าวันนี้ก็มาปะกับบรรดาสาธุชนญาติโยมแหมวาระครั้งนึ่ง เนื่องจากว่าช่วงนี้นั้นเป๋นช่วงแห่งฤดูฮ้อน ฤดูฮ้อนก็คือช่วงเวลาตี้สภาวะทุกสิ่งทุกอย่างนั้น มันมีความอบอ้าวฮ้อน และมักจะมีมลภาวะ หรือว่ามักจะมีเหตุเพศภัยตางธรรมชาติ เปิ้นฮ้องว่าภัยธรรมชาติ ฟ้าใหญ่ลมหลวง บังเกิดขึ้น เตื้อบางพื้นตี้ก็มีบ่าเห็บตกพ่อง บางพื้นตี้ก็มีลม บางพื้นตี้นั้นก็มีแต่ฝน บางพื้นตี้ก็ล้วนแล้วแต่มีตึงฝนตึงลม แล้วก็มีบ่าเห็บตกก็มี แต่บางพื้นตี้นั้นก็บ่มีตึงลมตึงฝนและบ่าเห็บ มันก็แล้วแต่ว่าสภาวะอากาศหรือธรรมชาติของตี้นั้นๆ เนี่ย เอื้อต่อการตี้จะเกิดภัยธรรมชาติแค่ไหน เป๋นเรื่องตี้กะได้ยาก แต่เถิงอย่างใดก็ต๋าม ศรัทธาสาธุชนญาติโยมตังหลาย เฮาก็ต้องระมัดระวังในส่วนของภัยธรรมชาติเหล่านี้ พยายามดูแลผ่อกอยเสนาสนะ หอเฮือนตี้อยู่ตี้อาศัยของเฮา เวลาเฮาเข้าพักอาศัยเนี่ย อาตมาภาพก็ได้เดินทาง พอดีไปหันตี้ลมหลวงเปิ้น สถานตี้ตี้โดนลมหลวงนั้นก็ยุบลงไป ก็ไปหันเสนาสนะตี้อยู่ตี้อาศัยต๋ามร้านต๋ามบ้านเปิ้น ก็เป๋นดีเอ็นดู สิ่งนึ่งตี้ทำหื้อเฮาสังเกตหันนั้นก็คือ ภัยธรรมชาติเหล่านี้มันนำมาซึ่งความสูญเสีย แล้วก็อุบัติเหตุหรือว่าความอันตรายของมันมีอยู่ ฉะนั้นเฮาก็จะต้องระมัดระวัง ถ้าหากว่าฟ้าใหญ่ลมหลวงมาแล้วบ่ดี ไปอยู่ปื๊นก่อไม้ใหญ่ หรือว่าอยู่บ้านตี้มันบ่แข็งแรง เฮาก็ต้องดูแลตั๋วเก่าตวยเนาะ ตลอดจ๋นเถิงในเรื่องของสุขอนามัย สภาวะร่างกาย ช่วงนี้เป๋นช่วงตี้ฮ้อน ตางคุณหมอเปิ้นก็ออกมาเตื๋อนในเรื่องของก๋านดูแลร่างกายบ่หื้อมันฮ้อนเกินไป ฮีทสโตรกคือโรคใหม่ตี้คนเฮาบ่ใค่คุ้นเคยกั๋นเต้าใด โดยเฉพาะผู้สูงวัย แต่ถ้าเป๋นหมู่วัยรุ่นหรือว่าคนตี้ติดต๋ามข่าวตลอดนั้นก็จะฮู้ดี คือเป๋นสภาวะตี้ร่างกายนั้นเกิดความฮ้อนนักผิดปกติ หรือว่าเกิดขึ้นแล้วมันเกิดก๋านปรับตั๋วได้จ๊า บางท่านเนี่ย เมื่อเกิดสภาวะฮีทสโตรกขึ้น อาจจะมีหน้ามืด หน้ามืดแล้วก็อาเจียนหรือว่าฮากออกมา มีอาก๋านตี้ชีพจรเต้นอ่อนลง หมดสติไปก็มี ด้วยสภาวะในร่างกายนั้นมันฮ้อนเกิน เปิ้นหื้อเฮานั้นพยายามจิบน้ำ กิ๋นน้ำน้อยๆ น้ำตี้เฮาบริโภคก็บ่ต้องเป๋นน้ำตี้ผสมน้ำต๋าลใด แล้วก็บ่ต้องเป๋นน้ำตี้มีวิตามินหรืออื่นใดอะ น้ำธรรมดาง่ายๆ สะอาดๆ จ๋ำเป๋นตี้จะต้องแจ้เย็นก็ได้ บ่แจ้เย็นก็ได้ ยิ่งเป๋นอุณหภูมิห้องก็ดื่มได้เรื่อยๆ กิ๋นได้เรื่อยๆ อันนี้ก็จะลดสภาวะความฮ้อนในร่างกาย ตลอดจ๋นเถิงก๋านตี้เฮาบ่มีความจ๋ำเป๋นอันใดตี้จะต้องไปโดน ไปแลแดดไปแลแดดมา ก็มีโอกาสตี้เฮาจะหน้ามืด เพราะว่าความฮ้อนของแดดบ่าเดี่ยวกับแดดแต่ก่อนมันต่างกั๋นนัก แม้ว่าเฮาจะอยู่ในบ้าน สภาวะความอบอ้าวอากาศเหล่านั้นก็ฮ้อนพอสมควร นั่นก็เป๋นตี้มาของกำว่าก๋านดูแลสุขภาพกายของเฮาหื้อมันเป๋นไปได้ต๋ามสภาวะโลกปัจจุบันตี้มันหมุนไปพร้อมกับก๋านเปลี่ยนแปลงตี้เกิดขึ้น จะใดเหียก็ต๋าม ศรัทธาญาติโยมตังหลาย สภาวะตางภายนอกร่างกายนะ เฮาก็ต้องดูแลผ่อกอย ถ้าเฮาดูแลผ่อกอยดี ร่างกายนี้ บ้านหลังนี้ก็อยู่กับเฮาไปแหมเมินยาวนาน โดยตี้เฮาสามารถเอาไปใจ๊ประโยชน์ ต้องบอกว่าเอาไปใจ๊ประโยชน์ สิ่งใดก็ต๋ามตี้มันเป๋นโต้ษ ก็ต้องลดละหื้อนัก ในเรื่องของสิ่งเหล่านี้ ตางพุทธศาสนาเปิ้นฮ้องว่าศีลนะ ฮักษาศีลไว้ อันนี้คือละในสิ่งตี้เป๋นโต้ษออกไป แต่บำเพ็ญในสิ่งตี้เป๋นประโยชน์ นั่นก็ในเรื่องของก๋านตี้เฮานำเอาสรีระร่างกายของเฮาเนี่ย มันใจ๊หื้อเป๋นประโยชน์นักตี้สุด นั่นก็ได้แก่ก๋านทำความดีต่างๆ ศรัทธาสาธุชนญาติโยมทุกท่าน ความฮ้อนตี้มันมาเร่าร้อนอยู่ภายนอก เป๋นความฮ้อนตี้เฮาแทบจะทนบ่ได้ เฮามักจะแสวงหาน้ำ น้ำมาดื่มมากิ๋นกั๋น แสวงหาน้ำมาซ่วยมาล้างหน้าล้างต๋า อาบน้ำ ก็ล้วนแล้วแต่เกิดจากก๋านตี้เฮาต้องก๋านหื้อร่างกายมันเย็นลง และขณะเดียวกั๋นก็เป๋นส่วนตี้เฮาก็พยายามตี้จะดื่มน้ำ บริโภคน้ำเพื่อหื้อน้ำมันบ่ขาดไป แต่น้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้าเนี่ย เป๋นน้ำธรรมกำสอนตี้เป๋นน้ำอมฤต ชโลมจิตใจ๋ของเฮา เมื่อใดก็ต๋ามตี้จิตใจ๋เฮาเกิดความเร่าร้อน เร่าร้อนด้วยอำนาจของความอยาก ความอยากนั้นเสมือนดังไฟตี้พระพุทธองค์ทรงตรัสสอน ได้แก่ความโลภ ความโกรธ ความหลง สามประก๋านเนี่ย มันเป๋นไฟตี้สุมซวงอยู่ และเป๋นไฟก๋องใหญ่ตี้มีบริวารของมันแหมหลายๆ ก๋องหลายๆ อย่าง โดยมีรากเหง้ามาจากความโลภ ความโกรธ ความหลงนี่แหละ ทีนี้ความฮ้อนเหล่านี้เนี่ย อาตมาก็บ่หันว่าจะมีใผเป๋นแต๊เป๋นว่า ตี้จะขวนขวายในก๋านตี้จะดับฮ้อน หรือแก้ปัญหาความฮ้อนเหล่านี้ ก็คงมีเพียงคนบางส่วนบางกลุ่มต้าน ตี้เพียรพยายามแล้วพยายามแหม ไฟสามก๋องเนี่ย มันเกิดขึ้น ก็เหมือนคล้ายกับความฮ้อนตี้เฮาได้ฮับตางภายนอก เมื่อเฮาฮ้อนก๋าย ฮ้อนแต๊ฮ้อนว่า เฮาก็ปากั๋นไปเซาะพัดลมมาเปิดมาเป่า เปิดไปเป่าไป อากาศตางนอกมันดูดเข้ามาเนาะ รอบก๋ายมันฮ้อน พัดลมนี่ฮ้อน บ่ม่วนแหมละ มันก็เหมือนเอาดึงเอาความฮ้อนมาใส่ตั๋วเก่า ใจ๋บ่ดีแหม ก็ปากั๋นไปเซาะหาเครื่องปรับอากาศ แอร์คอนดิชั่น แอร์ปรับอากาศต้องติดเนี่ย เรียกว่าบ่าเดี่ยวนี้ยอดฮิต ซื้อกั๋นมาก็ติดกั๋น ก็เลยมีคนอู้ทำนองแก๋มติดตลกนะ ติดประชดน้อยๆ ซื้อแอร์มาติดเนี่ย บ่กั๋วได้เสี้ยงเต้าใด แต่ก้าไฟตี้เสี้ยงแต่ละเดือนละเดือนน่ะนักกว่า ว่าอย่างนั้น พิจารณาไปก็แต่ ทีนี้เมื่อย้อนมาเถิงธรรมะเนี่ย ถ้าเฮาเอาหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าไปดับความฮ้อนตี้ใจ๋ เฮาบ่เสี้ยงสักบาทอะญาติโยม ธรรมะของพระพุทธเจ้าเนี่ย พระองค์ท่านได้ตรัสรู้เซาะหามาได้ด้วยความยากลำบาก ต้องเอาชีวิตเข้าแลก ปื๊นก่อสะหลีมหาโพธิ์ตี้พระองค์ท่านได้สัจจะอธิษฐานไว้ แม้ว่าบ่ปะสัจธรรมกำสอน บ่บรรลุซึ่งสัจธรรมเหล่านี้แล้ว แม้ร่างกายของเฮาเลือดเนื้อ จะเหลือแต่หนัง จะเหลือแต่เอ็นหุ้มกระดูก เฮาตถาคตก็จะบ่ลุกไปจากบัลลังก์หรือตี้นั่งตี้เฮาจะสามารถขวนขวายหาธรรมได้ตี้นี่ พระพุทธองค์เปิ้นเอาชีวิตเปิ้นเข้าแลก ตั๋วผอมอย่างตี้เฮาได้หันภาพเปิ้นวาดหื้อเป๋นเครื่องเตือนใจ๋นั่นน่ะญาติโยม อันนั้นเป๋นเรื่องแต๊ แล้วก็ก๋านบำเพ็ญเพียรเปิ้นมาเนี่ย มันบ่ใจ้น้อยๆ แค่วันสองวัน หลายภพหลายจาตินับบ่ได้ ยากเหลือเกิน กว่าจะสะสมสั่งสมจิตใจ๋ กว่าจะสะสมสั่งสมบุญบารมีมา แล้วก็ทรัตพยามาได้ ซึ่งเป๋นสัพพัญญูฮู้แจ้งโลก แล้วก็สั่งสอนหื้อหมู่เฮา เหล่าสาวกตังหลาย เทวดาและมนุษย์ เหล่าสัตว์ตังหลาย หื้ออยู่ด้วยความผาสุก เปิ้นบอกว่าน้ำเหล่านี้เป๋นน้ำอมฤต คือน้ำธรรมกำสอน บุคคลพึงบริโภคอยู่บ่อยครั้ง หรือว่าปฏิบัติอยู่ซึ่งธรรมบ่อยครั้ง แต่ดูเหมือนว่ามนุษย์คนเฮานั้น ฮ้อนก๋ายนี่เฮามักจะเซาะหาสิ่งตี้บรรเทาความฮ้อนแต๊เนอ แต่ในยามฮ้อนใจ๋เนี่ย ก็น้อยนักตี้จะหาสิ่งบรรเทา จะดีกว่าก็ว่าเมื่อเฮาเซาะหาสิ่งตี้บรรเทาภายนอกแล้ว เฮาก็ควรตี้จะเซาะหาสิ่งตี้บรรเทาภายในจิตใจ๋ สังคมปัจจุบันมันเร่าร้อนด้วยเหตุก๋ารณ์ต่างๆ มากมายตี้เป๋นข่าวคราวออกมา ตี้เฮาจะหัน บ่ว่าจะเป๋นข่าวคราวในเรื่องของก๋านฆ่ากั๋นจิรันฟันแตง เรื่องข่าวคราวของก๋านลักเล็กขโมยน้อย โจรปล้น เพราะเนื่องจากว่าสภาวะปากกัดตี๋นถีบของคนเฮาในปัจจุบัน สภาวะในเรื่องของก๋านล่วงละเมิด ซึ่งกาเมมิจฉาจารต่างๆ สภาวะของก๋านจุล่ายหลอกลวงผู้อื่น นะ ตางสื่อต่างๆ ยกตั๋วอย่างเช่นว่า แม่ญิงไปฮู้จักแฟนตางสื่อออนไลน์ นะ แล้วก็หลงฮักหลงชอบ อย่างเนี้ยเป๋นต้น และสุดท้ายก็คือ อันเกิดสิ่งตี้ฮ้องว่า สุราเมรัย ของมึนเมาต่างๆ หรือรวมถึงเรื่องของยาเสพติด ปัญหาทุกสิ่งทุกอย่างตี้เกิดขึ้นเนี่ยมันรุนแรงขึ้นเรื่อยๆ เมื่อเฮาได้นำเอาหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้ามาดับ มันก็จะทำหื้อเย็นขึ้น แล้วตี้สำคัญก็คือปัญหาอื่นๆ ตวย บ่ว่าจะเป๋นปัญหาด้านปากต๊อง หนี้สิน นะ อาหารก๋านกิ๋น เรื่องของต่างๆ ก๋านใจ๊ก๋านสอย เรื่องเงิน เรื่องทองเนี่ยเป๋นเรื่องใหญ่ นะ ปัญหาด้านสุขภาพ โรคภัยไข้เจ็บ ต้องไปหาหมดหาหมออยู่ตลอด บางคนนี่ต้องไปรอเป๋นวันๆ น่ะ ตี้โฮงพยาบาล บางคนน่ะก็ต้องเปียรพยายามฮักษาสุขภาพ นะ อันนี้ก็ล้วนแล้วแต่ปัญหาแต่ละอย่างละอย่าง มันเกิดขึ้นแล้วเนี่ย จิตใจ๋เฮามันเร่าร้อนไปตวย ซึ่งเฮาบ่สามารถตี้จะปฏิเสธปัญหาเหล่านี้ได้ ญาติโยมตังหลาย แต่สิ่งตี้เฮาปฏิเสธสิ่งเหล่านี้ลงไปได้นั้นก็ ด้วยความตี้เฮาจะต้องมีธรรมะ คือเอาธรรมเข้าใส่ใจ๋ ทีนี้ธรรมเนี่ยจะใส่ใจ๋ลงไปอย่างใดหื้อมันหายความเร่าร้อน ก็คือปัญหาทุกอย่างในชีวิตมนุษย์คนเฮาก็จะหันว่า โอ้ โลกนี้อยู่ยากขึ้น โลกนี้อยู่ยาก ตี้จริงโลกมันก็บ่อยู่ยากอะ แต่ว่ามันอยู่ยากเพราะคนเฮานั่นน่ะ เพราะว่าแต่ละคนมันก็แตกต่างกั๋น ปัญหามันเกิดขึ้น บ่ว่าปัญหาภัยธรรมชาติ หรือปัญหาตี้เกิดขึ้นจากเหตุก๋ารณ์ตี้มนุษย์สร้างขึ้น ก็ล้วนแล้วแต่มาจากก๋านตี้เฮาขาดศีลธรรมเป๋นพื้นฐานตางจิตใจ๋ ทีนี้เมื่อเกิดปัญหาขึ้นมาแล้ว เฮาจะเยียะใดอะ ก็ต้องตวยแก้ปัญหากั๋นไปต๋ามตี้เฮาเยียะๆ กั๋นไปนั่นละ นะ จ้วยกั๋นทำไปคนละอย่างสองอย่าง แต่สิ่งนึ่งตี้บ่ควรตี้จะลืมกั๋นไปนะ ตี้อาตมาภาพอยากจะบอกนั่นก็คือก๋านนำเอาหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้ามาดับความเร่าร้อนในจิตใจ๋ของเฮา นั่นก็คืออยู่เหนือความสุขและความตุ๊กข์ต่างๆ หื้อหันว่าสภาวะปัญหาทุกอย่างตี้มันเกิดขึ้นน่ะ ในโลกใบเนี้ย บ่ว่าจะเป๋นปัญหาในด้านครอบครัว ความบ่เข้าใจ๋กั๋นซึ่งกั๋นและกั๋น สามีภรรยา ลูกเต้าเหล่าหลานก็จะต้อง ฮ่ำเฮียนศึกษา บางครั้งก็มีปัญหากับครูบาอาจ๋ารย์ อาจจะบ่เข้าใจ๋ในความเป๋นวัยรุ่น ครูบาอาจ๋ารย์เองก็กึ๊ดว่า เออ ใค่หื้อลูกศิษย์ลูกหานะเข้าใจ๋ในสิ่งตี้ตั๋วเก่าต้องทำ ใค่หื้อผู้ปกครองได้หัน แล้วก็มุ่งหวังในแต่สิ่งตี้จะฝึกสอน บางครั้งก็เป๋นปัญหาของสามีภรรยา บางครั้งก็เป๋นปัญหาของครอบครัว นะ เรื่องของก๋านใจ๊ก๋านจ่าย เงินทองบ่มี ปัญหาก็ตวยมา คือเดือดร้อน มีปากมีเสียง ทะเลาะเบาะแว้งกั๋น ปัญหาทุกสิ่งทุกอย่าง ปัญหาแห่งความชราภาพ ตี้ตั๋วเก่าเนี่ยจะต้องเกยไปไหนมาไหนเหาะไปได้นะ แล่นไปได้ จะเยียะหยังก็เยียะได้ต๋ามใจ๋ แต่แล้วพอเฒ่าแก่มาเนี่ย ร่างก๋ายสังขารมันบ่ใค่หื้อยกแข้งยกขาก็ยกยากนะ บ่มีบ่าบ่มีแฮงเหมือนสมัยตะก่อน โรคภัยไข้เจ็บก็รุมเร้า ใจ๋เหมือนเก่าแต่ก๋ายมันไปแล้ว มันบ่เหมือนเก่า อันนี้ก็ต้องเอาหลักธรรมเนี่ย หื้อหันว่าสิ่งเหล่าเนี้ยมันเป๋นธรรมดาของโลก ถ้าเฮามองทุกอย่างว่ามันเป๋นธรรมดาของโลกแล้ว บ่ว่าความสุขหรือความตุ๊กข์ บ่ว่าสิ่งเหล่านั้นเป๋นความสมหวังหรือผิดหวังเนี่ย เฮาจะอยู่โลกใบนี้ได้อย่างเหนือความสุขความตุ๊กข์ขึ้นไป อาตมากำลังจะบอกหื้อญาติโยมว่า ก๋านตี้เฮาพยายามปรับจิตปรับใจ๋ของเฮาเนี่ย หื้อมองหื้อหันว่าทุกตี้ทุกสถานมันก็มีปัญหา ปัญหาเกิดขึ้น ถ้าเฮาอยู่เหนือปัญหาได้ กำว่าอยู่เหนือปัญหาคือเอาใจ๋ของเฮาเนี่ย มันอยู่เหนือปัญหาขึ้นไป คือบ่เอาใจ๋มันลงมาคลุกเคล้าคลุกคลีกับสิ่งต่างๆ เหล่านี้ เพราะมันเป๋นเหตุนำมาของความตุ๊กข์ บางครั้งมันบ่ได้ดังใจ๋เฮา เจ้านายบ่เข้าใจ๋ลูกน้อง ลูกน้องบ่เข้าใจ๋เจ้านาย ฝ่ายลูกน้องก็ใค่หื้อเจ้านายเข้าใจ๋ว่าเยียะก๋านเนี่ยก็หิมล้มหิมต๋าย ว่าอี้นะ ได้เงินเหียน้อยเดียว ฝ่ายเจ้านายก็บอก โอ้ ก็กิ๋นอยู่ตวยกั๋นเนี่ย นะ ช่วงนี้ก็เศรษฐกิจบ่ดี ก็ใค่หื้อจ้วยกั๋นไปตวย ลำพังแค่ว่ากำฮุงกำไฮเนี่ยบ่ต้องอู้เถิงละ ประคับประคองหื้อกิจก๋านเฮาอยู่ได้ ก็ยังแย่ละ นะ ไหนจะกิ๋น ไหนจะก้าน้ำก้าไฟแหมอย่างเงี้ย แต่ละฝ่ายก็ต้องก๋านหื้อแหมฝ่ายนึ่งเข้าใจ๋ เพราะฉะนั้นแล้วเนี่ย บ่ว่าจะเป๋นเรื่องราวอันไหนก็ต๋าม ถ้าเฮาเอาใจ๋ของเฮาเนี่ยเข้าไปวุ่นวายกับมันนักล้ำไปเนี่ย มันก็เกิดความเป๋นระวุ่นระวือนะ เดือดร้อนวุ่นวาย บ่ว่าใผอะ ญาติโยมตังหลาย บ่ว่าจะเป๋นเศรษฐีมีเงินยาจกเข็ญใจ๋ บ่ว่าจะเป๋นแม่ญิง บ่ว่าจะเป๋นป้อจาย บ่ว่าจะเป๋นผู้สูงวัยหรือผู้มีวัยอันเยาว์วัยอยู่ บ่ว่าจะเป๋นตางฆราวาสญาติโยมหรือพระสงฆ์องค์เจ้า บ่ว่าจะเป๋นตางคนตี้เป๋นนักวิชาการ หรือว่าจาวบ้านธรรมดาคนเฮา บ่ว่าจะเป๋นคนอันมีจะกิ๋น หรือว่าคนอันบ่มีตี้จะกิ๋น ก็ล้วนแล้วต้องปะกับปัญหาทุกๆ อย่าง ถ้าเฮายกจิตยกใจ๋ของเฮาอยู่เหนือนะ อยู่เหนือขึ้นไป ความของปัญหาเนี่ย ความตุ๊กข์ความลำบากต่างๆ หันมันเป๋นเรื่องธรรมดา เออ มันก็ตุ๊กข์เยียะ ธรรมชาติคนเฮาเกิดมา เมื่อมันเป๋นความตุ๊กข์อี้ จิตใจ๋ของเฮายกขึ้นเหีย ก็เยียะไปทำไป แต่บ่ได้หมายความว่าหื้ออยู่เหนือความตุ๊กข์ คือบ่ต้องเยียะหยังสักอย่าง ปัญหามันเกิดขึ้นก็บ่ต้องไปสนใจ๋ใยดีมัน บ่ต้องไปแก้ บ่ต้องไปเยียะหยังสักอย่าง บ่ใจ้อย่างอั้นเน่อ แก้ไปทำไป แต่ว่าหื้อใจ๋ของเฮาเนี่ย บ่ไปยึดไปติดมัน ซึ่งบอกตรงๆ ตั๊ดนี้ว่ามันเป๋นเรื่องตี้ยาก แต่ถ้าเฮาเยียะแล้วทำได้เนี่ย ฝึกไปทำได้ทีละน้อยละน้อยละน้อยไป เฮาจะเข้าใจ๋โลกได้นักขึ้น เฮาจะอยู่เหนือสิ่งต่างๆ นัก บางครั้งเฮามีความฮู้สึกว่าเฮาหยังมาอยู่คนเดียว เฮาฮู้สึกว่าเฮาง่อมง่อม โลกตึงแก่นเนี่ย มีเฮาคนเดียวเต๊อะ แต่ถ้าเฮาผ่อไปว่าคนบางคนตี้อยู่ตวยกั๋นกับคนอื่นๆ เนี่ย หลายต่อหลายคนนะ เปิ้นก็ใค่ออกจากสังคมนั้น บางคนก็อยู่ในครอบครัวตี้บ่ค่อยถูกกั๋น ป้อแม่ลูกปี้น้องผิดหัวกั๋นอย่างเยียะ เขาก็ใค่ออกไป แต่เขาออกบ่ได้ก็มี คนบางคนเยียะก๋านเยียะงานอยู่ในองค์กรนั้น บริษัทนั้น ห้างร้านนั้น นะ ตี้อยู่นั้นๆ ปะกั๋นแล้วบ่ค่อยชอบใจ๋ โดนแกล้ง โดนบูลลี่ เนี่ย สมัยใหม่เปิ้นฮ้องบูลลี่ ก็คือก๋านกลั่นแกล้งกั๋นนะ เรื่องนั้นเรื่องนี้นินทาว่าร้ายกั๋น ก็ใค่ออกจากองค์กรนั้น บ่ใค่เยียะก๋านเยียะงาน ใค่ลาออกไปละ บ่ม่วนใจ๋อย่างเยียะ แต่มันลาบ่ได้ เพราะว่าถ้าจะลาแล้วก็เหลียวไปผ่อตังหลัง ไหนจะลูกจะเมียจะผัวตั๋วเก่าเนาะ ก้าเทอมก็แปง ก็ใก้เปิดเทอมมาแหมเยียะ เยียะหื้อก็บ่ดี บ่อดทนก็บ่ได้ ถ้าคนเฮาอยู่เหนืออารมณ์ อยู่เหนือสิ่งต่างๆ เหล่านี้ ปัญหาต่างๆ หันว่าตุ๊กข์มันก็เป๋นเรื่องธรรมดา ความสุขมันก็เป๋นเรื่องธรรมดา ตุ๊กข์ก็บ่เตี้ยง เออเนาะ ตุ๊กข์มันก็บ่เตี้ยงอะ มันมีความตุ๊กข์เนี่ย โอ้ย ตุ๊กข์ตี้สุดก็คือตุ๊กข์ก๋ายตุ๊กข์ใจ๋ รวมมาลงเนี่ย แต่ตุ๊กข์นักกว่าก๋ายก็คือตุ๊กข์ใจ๋นี่แหละ บางครั้งงานมันนักๆ แต่ถ้าเฮามีความสุข เฮาก็ดูเหมือนว่าเฮาเหนื่อยก๋ายนะ แต่เฮาพักผ่อนแล้วมันก็หาย แต่เหนื่อยใจ๋เนี่ย ต่อหื้องานนั้นเป๋นงานตี้เบาๆ บ่ต้องออกแฮงนักเนี่ย มันก็บ่ต่างจากก้อนหินแก่นบ่เล็กบ่เล่นตี้เฮาต้องแบกฮับไว้ เฮาต้องอยู่เหนือสิ่งเหล่านี้นะ หันว่าความตุ๊กข์มันก็เป๋นเรื่องธรรมดาของโลก ใผเปิ้นก็ตุ๊กข์เหมือนกั๋น แต่ถ้าเฮาใค่ป๊นจากตุ๊กข์ไปเนี่ย ก็พยายาม เพียรพยายามทำจิตใจ๋ของเฮาหื้อมันสูงกว่าความตุ๊กข์เหล่านั้นนะ บ่เอาใจ๋เข้าไปคลุกคลีกับปัญหา เมื่อมันเกิดปัญหาเกิดขึ้นก็แก้ไขไปต๋ามนั้น วางแผนหื้อดี ตั้งสติหื้อมั่น ก้อยแก้ปัญหากั๋นไป เวลายามปะความสุข ความสุขเป๋นสภาวะตี้ทนได้ง่าย มนุษย์คนเฮาก็บ่กึ๊ดหยังอะ มีแต่ความปลาบปลื้มปีติยินดีใจ๋ นะ ม่วนอกม่วนใจ๋ แต่ถ้าเฮาอยู่เหนือความสุขเข้าไปแล้ว หันว่าความสุขมันก็บ่เตี้ยงนะ มันเกิดขึ้นแล้วมันก็ดับไป เฮาก็จะบ่ยึดติด แต่บ่ได้หมายความว่าบ่หื้อเฮามีความสุข เพราะพุทธเจ้าบอกว่าความสุขตี้ดีตี้สุดนะ แล้วก็ความสุขตี้เป๋นความสุขตี้งดงามนะ เป๋นความสุขตี้เหมาะสม นั่นก็คือความสงบ ความสงบตางจิตใจ๋ของเฮา เปิ้นถึงได้บอกว่าสุขอื่นยิ่งกว่าความสงบไม่มี ฉะนั้นเมื่อเฮาสงบจากความสุข สงบจากความตุ๊กข์ ใจ๋ของเฮาหื้อมันเป๋นก๋างๆ ตื่นฮู้ ตื่นฮู้ก็คือผ่อหันสภาวะสิ่งต่างๆ อย่างเป๋นธรรมชาติ สุขก็สุขนะ เออ ก็ฮู้ว่ามันสุขอยู่ ตุ๊กข์ก็ฮู้ว่ามันตุ๊กข์อยู่ ตุ๊กข์อยู่ บ่หื้อมันบ่ตุ๊กข์เหียเลยก็บ่ได้ บ่หื้อมันบ่สุขเหียเลยก็บ่ได้ แต่หันสภาวะมันเกิดขึ้นและอยู่เหนือสิ่งเหล่านี้ได้แล้วเนี่ย ชีวิตของเฮามันจะมีแต่ความสงบ แล้วก็จิตใจ๋เนี่ยมันจะตั้งมั่นตี้ดี แล้วมันจะเข้าใจ๋สภาวะเหมือนกับก๋านตี้เฮาไปอยู่ตี้สูงๆ แล้ว เฮาก็จะสามารถหันสิ่งต่างๆ ตี้อยู่ตังลุ่มมาได้ชัดเจน เฮาไปอยู่ตึกจั๊นสูงๆ หรือว่าเฮาจะไปอยู่บนดอย ม่อนตี้มันสูงๆ เฮาผ่อลงมาตังลุ่มเนี่ย เฮาจะฮู้ว่าโล่งใดพ่อง ตี้มันอุดมสมบูรณ์ เปิ้นปลูกข้าวปลูกน้ำ เปิ้นแป๋งบ้านแป๋งจอง บ้านจัดสรร เปิ้นแป๋งตึกไว้โซนใดนะ โล่งใดพ่อง เฮาหัน แล้วตี้ไหนพ่องอะตี้เปิ้นปลูกต้นไม้ ต้นตอก เฮาก็หัน ตี้ไหนพ่องอะตี้มันเป๋นตี้แห้งแล้ง ไฟไหม้ มีควันนะ แล้วก็เป๋นตี้มีมลพิษ เป๋นตี้ตี้เฮาบ่ใค่ปรารถนานะ เฮาก็หัน หันหมดเลย เฮาจะหันตี้ตั้งตี้อยู่ตี้อาศัยตึงหมดของคนเฮา ก๋านเป๋นอยู่ ขึ้นไปตี้สูงๆ ก็จะหันรถไปสดสัดสดสัด ผ่อไปก็บ่ต่างจากมดนะ มดตี้ไปกั๋นเลื่อมเลื่อมนะ ไต่กั๋นไป ข้อเนี้ยฉันใดก็เหมือนกับก๋านตี้เฮายกจิตของเฮานะ หื้อมีสติอยู่กับตั๋วนะ คือก๋านตี้เฮาเข้าใจ๋อยู่เหนือจากความสุขและความตุ๊กข์ ซึ่งก้อยๆ พัฒนาไป มันบ่ได้เป๋นไปโดยวันเดียวอะ แต่เฮาก้อยเยียะ ก้อยทำ ก้อยพิจารณา สุขมันก็บ่เตี้ยง ตุ๊กข์มันก็บ่เตี้ยง สุขเป๋นสุขก็ฮู้ว่าเฮามีความสุข ถ้าเฮามีความตุ๊กข์ก็ฮู้ว่าเฮามีความตุ๊กข์ อยู่เหนือสิ่งเหล่านี้ สุดท้ายก้อยพัฒนาบ่หื้อมันมีความสุขและความตุ๊กข์ เมื่อความสุขเข้ามาก็ฮู้เหีย อ๋อ อันนี้เป๋นความสุข ละวางลง เมื่อมีความตุ๊กข์เกิดขึ้น อ๋อ อันนี้เป๋นความตุ๊กข์ ก็วางลงนะ เพราะว่ามันเกิดจากสาเหตุตี้เฮาไปยึดมั่นถือมั่น เฮาเปียความสุขไว้ เฮาจะมีความสุขขนาดอะ เอามือเหมือนกับว่ามันเป๋นความเย็นสบายเนาะ เวลาเฮาฮ้อนเนี่ย เฮาไปต่อพัดลมเย็นๆ หรือว่าต่อแอร์เย็น โอ้ ใจ๋ดีไปอะ ใจ๋ดีใจ๋บานไปนะ แต่เมื่อใดเปิ้นมาปิดแอร์ปิดพัดลมเหีย เดี๋ยวมันฮ้อนขึ้นมาแล้วเดือดร้อนละเหีย อันเนี้ยฉันใด เมื่อเฮามีความสุขเนี่ย เฮาก็ไปกอดความสุขไว้ แต่เมื่อใดความสุขจากเฮาไป เฮาก็จะมีความฮู้สึกว่ามีความตุ๊กข์เข้ามาแตนแหม ขณะเดียวกั๋นเมื่อใดก็ต๋ามตี้เฮามีความตุ๊กอกตุ๊กใจ๋เรื่องทุกอย่าง และความตุ๊กข์นั้นเฮากอดมันไว้นะ อุปมาก็เหมือนกั๋นตี้เฮาได้ไปก๋ำเอาหนาม หรือว่าไปก๋ำเอาเหล็กตี้มันฮ้อนๆ หนามตี้มันคมๆ เฮาก็ฮู้สึกว่าเจ็บปวด แต่เมื่อใดตี้เฮาป่อยมันออก สิ่งตี้มันเป๋นหนามก็ดี เป๋นของตี้มันฮ้อนเนี่ย เฮาสละ เฮาวางไว้เหีย สิ่งเหล่านั้นก็บรรเทาความเจ็บความปวดก็หายไป อันนี้ข้อนี้ฉันใดก็เหมือนกับก๋านตี้เฮามีความตุ๊กข์อยู่ กอดความตุ๊กข์ไว้นะ จิตใจ๋เฮามีแต่ความตุ๊กข์ เฮาก็จะตุ๊กข์ไปตวย แต่เมื่อใดเฮาวางความตุ๊กข์ลงไว้นะ มันเกิดจากปัญหาทุกอย่าง หันว่ามันเป๋นเรื่องธรรมดาของโลกนะ เกิดขึ้นแล้วก็เดี๋ยวมันก็ผ่านไปละ ก้อยกึ๊ดก้อยทำไปทีละน้อยละน้อย มันก็ ถ้าจิตใจ๋เฮาอยู่เหนือเหล่านี้แล้วเนี่ย สิ่งเหล่านี้มันก็จะบ่มีอิทธิพลในหยังต่อจิตใจ๋เฮา พัฒนาขึ้นไปติ๊กๆ จ๋นกระทั่งว่าเฮาหันทุกอย่างโดยปัญญา ว่า อ๋อ หมู่นี้มันก็เพียงแค่เป๋นไปต๋ามจาวโลก โลกตี้สมมุติขึ้น บ่ได้ดังใจ๋ ไปสอบแล้วลูกบ่ได้ดังใจ๋ คือสอบบ่ได้นั่นน่ะ สอบบ่ได้ต๋ำแหน่งนั้นต๋ำแหน่งนี้ก็มาอู้หื้อฟัง แล้วก็เสียอกเสียใจ๋ แล้วเฮาจะผ่อหันว่า โอ้ มันก็ธรรมดา เพราะว่ามันมีก๋านแข่งขันกั๋นอยู่แล้ว คนตึงประเทศเปิ้นเอาเพียงแค่ 100 คน แต่คนสมัครไปเนี่ยเป๋น 2-3 ปันคน มันบ่ติดก็บ่ใจ้เป๋นเรื่องผิดปกติอะหยัง แล้วก็มาพิจารณาอี้ จิตใจ๋มันก็เป๋นก๋างไว้เหียเนาะ เพราะว่าคนตี้ผิดหวังกับคนตี้สมหวังเนี่ย อันไหนนักกว่ากั๋น จั้งผ่อแล้วก็มีคนสมหวังเพียงแค่ 100 คน ส่วนตี้เหลือนั่นก็เป๋นคนตี้ผิดหวัง และเฮาก็เป๋นนึ่งในจ๋ำนวนนั้นเหีย เฮ เฮาก็กึ๊ดว่า อ๋อ เฮาอ่านหนังสือน้อยไปหน้อย มีเวลาผ่อน้อยไป โอกาสต่อไปตี้จะไปสอบนั้นก็หมั่นอ่านหมั่นเขียนหื้อนักขึ้น อย่างเงี้ยเป๋นต้น คนบางคนจักหน้าบ่เถิงหลังนะ มีปัญหาในเรื่องของเงินทองใจ๊จ่าย พอบ่มีก็เป๋นตุ๊กข์นะ เป๋นตุ๊กข์นั่งจ่มหื้อฟัง เฮาได้ฟังคนตี้เขามาจ่มหื้อฟังนั้น เฮาก็เข้าใจ๋ อ๋อ มันก็เป๋นธรรมดานะ คนเฮา เงินมันก็บ่มี เป๋นเรื่องปกติ เงินมันเขียม ก็เนื่องจากว่าเฮาบ่มีงานทำ หรือว่างานทำมันมี แต่ว่ามันเป๋นงานตี้บ่ค่อยได้ตังค์นัก เปิ้นจ้างแต่ก่อนมันแปง สมัยบ่าเดี่ยวเปิ้นจ้างมันถูกลง หรืออาจจะจ้างเต้าเก่า แต่เงิน ก้าเงินเนี่ยมันน้อยลงอะ ก้าเงินมันน้อยลง ยกตั๋วอย่างว่าแต่ก่อนเนี่ย เฮาไปซื้อข้าวจานนึ่ง ตกอยู่ 15 บาท แต่บ่าเดี่ยวบ่ได้ละ ข้าวจานนึ่งเนี่ยอาจจะสัก 30 หรืออาจจะสัก 50 ก๋วยเตี๋ยวชามนึ่ง ถ้วยนึ่ง เป๋น 40-50 ไปละ อย่างเงี้ย แต่ก่อนนี้มันก็มีเงินน้อยก็ซื้อได้อยู่ ก็มีความตุ๊กข์ใจ๋เกิดขึ้นนะ เฮาพิจารณาว่า อ๋อ มันก็เปลี่ยนไปต๋ามสภาวะของโลก สภาวะเศรษฐกิจ ก๋านเมือง สังคมต่างๆ มันก็หมุนเป๋นวัฏจักรมาเยียะ เฮาผ่อหันสิ่งเหล่านี้เป๋นเรื่องปกติ เฮาก็ใจ๊ชีวิตมันด้วยความตี้เข้าใจ๋โลกขึ้นนะ ความตุ๊กข์เหล่านั้นมันก็มีน้อยลงนะ เฮาจะตุ๊กข์น้อยลงจากเดิม ตี้เฮาเกยตุ๊กข์ 100% มันก็จะเหลืออยู่ประมาณ 40% หรืออาจจะเหลือประมาณสัก 20% มันก็ขึ้นอยู่กับตั๋วของเฮา หรืออาจจะเถิงขั้นตี้เฮาบ่ตุ๊กข์เลยนะ เพราะว่าเฮาหันว่า โอ้ มันก็เป๋นเรื่องปกติ อย่างเงี้ยเป๋นต้น ฉะนั้นเฮาบ่สามารถตี้จะเอาความสุขความตุ๊กข์ตี้เฮาหันว่าเป๋นเรื่องธรรมดาปกติไปตัดสินคนอื่นได้แหม เพราะว่าแต่ละคนนั้นปลงวางได้บ่เหมือนกั๋น คนบางคนเป๋นคนวิตกจริต วิตกจริตกึ๊ดนัก กึ๊ดนักแล้วเนี่ย จะหื้อมันมีสติโวย หรือว่าจะมีสมาธิตั้งมั่นเหมือนกับคนตี้เปิ้นบ่เป๋นวิตกจริตเนี่ย มันก็บ่ได้ ฉะนั้นคนวิตกจริต คนตี้กึ๊ดนัก คนตี้มีแต่ความวิตกกังวลต่างๆ นั่นน่ะ จะหื้อมีความสงบเต้าก็บ่สงบนะ ฉะนั้นคนตี้มีอารมณ์โทสะจริตนะ ก็มักจะโขดจะเกียด เป๋นคนขี้โขดขี้เกียดขี้มิ่ง จะหื้อมีจิตใจ๋ตี้มันดับความโขดความเกียดโวยกว่าคนอื่นนะ ตี้มีอุปนิสัยแตกต่าง บ่ค่อยโขดค่อยเกียดเต้าใดเนี่ย มันก็ต่างกั๋นออกไป ฉะนั้นแล้วก็แต่ละคนนั้นก็มีความแตกต่างกั๋นไปนะ ปัญหาของคนนี้เป๋นอย่างอี้ ปัญหาของคนนั้นเป๋นอย่างอั้น ปัญหาของคนนี้อาจจะง่ายสำหรับแหมคนนึ่ง ทั้งๆ ตี้แหมคนนึ่งปัญหานั้นเฮาหันว่า เออ มันง่ายสำหรับเฮา แก้บ่ยาก มันก็แล้วแต่ ฉะนั้นแล้วจิตใจ๋ของคนเฮาเนี่ยต้องตั้งมั่นเน่อโยมเน่อ หื้อเฮาอยู่เหนือสิ่งต่างๆ ขึ้นไป แป๋งจิตแป๋งใจ๋ของเฮาเนี่ย บ่หื้อมันยินดียินฮ้ายนะ บ่หื้อมันยินดียินฮ้าย เปิ้นว่าเอาจิตใจ๋ของเฮาบ่หื้อยินดียินฮ้ายเหมือนอะหยัง ก็หื้อญาติโยมลองผ่อแผ่นดินนะ ญาติโยมตังหลาย แผ่นดินเนี่ย ตี้เฮายืนอยู่เนี่ย สุมาเต๊อะ ตี๋นของเฮาเนี่ย ญาติโยมตังหลาย เวลาตี้ใดก็ต๋ามตี้เฮาบ่เกยลัด บ่เกยเดินผ่านไป มันจะมีหญ้าขึ้น จาว่าเนาะ หญ้านี่มันบ่สูงเต้าใด สักมอกเกิ่งหน้าแข้ง หรือว่าอาจจะสักมอกต๋าตี๋นเฮาเนี่ย แต่พอเวลาเฮาเดินไปเหียสักวันนึ่ง 2 วันเนี่ย เดินลัดไปลัดมา มันเป๋นฮอยเลยนะ เป๋นฮอยตี๋น แล้วลองเดินไปสักติ๊ดนึ่งน่ะ โอ้ มันเป๋นฮ่อมเลยล่ะ เอาไปเดินไปสักเดือนเนี่ย โอ้ มันตึงเกี้ยงมับอะ ตี้เดินนั่นนะ แสดงหื้อหันว่า ตี๋นคนเฮานี่มันฮ้อน คนสมัยก่อนเปิ้นว่าตี๋นมันฮ้อน เวลาจะไปนั่งตี้ไหน จะไปยื้อตี๋นไปหาเปิ้นตี้หั้น มันเสียมารยาท มันเป๋นของฮ้อน เป๋นของต่ำ เปิ้นว่าอย่างนั้นนะ แต่ว่าแผ่นดินเนี่ย แม้ว่ามันจะเกยโดนตี๋นของคน เท้าของคนไปเหยียบไปย่ำ ไปทำหื้อมันฮ้อนเปียงใดก็ต๋าม แผ่นดินมันบ่ได้ลุกขึ้นมาด่าใผ เออ เอาล่ะ นะ เฮาจะเอาน้ำฮ้อนก็ดี เฮาจะเอาน้ำขี้หมา เฮาจะเอาน้ำสะปะอย่างตี้มันสกปรกโสโครก ล้างป๋า ล้างอะหยังเหม็นคาว เอาไปหะลงน้ำ เอาไปหะลงดินเนาะ มันก็บ่ลุกขึ้นมาด่าเฮานะ ดินบ่ลุกขึ้นมาด่า เฮาจะสร้างบ้านแป๋งบ้าน เฮาจะเยียะหยังเสียงดังตึงตังเปียงไหนก็ต๋าม หนักเปียงใดก็ต๋าม แผ่นดินมันก็บ่ลุกขึ้นมาด่า ข้อเนี้ยฉันใด แม้แต่นภาอากาศนะ อากาศบนมันน่ะ ต๊องฟ้า เฮามองขึ้นไป ผ่อขึ้นไป เฮาเอาสีเข้าไปเขียนนะ เอาพู่กั๋นเข้าไปเขียน เอาปากก๋าลองเขียน มืนขึ้นไปตางบน มันก็บ่มีสีไปติด บ่มีฮอยปากก๋าไปติดนะ อันเนี้ย สิ่งเหล่าเนี้ย เปิ้นบอกว่าหื้อจิตใจ๋ของเฮาหื้อมันเป๋นอย่างนั้นนะ หื้อจิตใจ๋ของเฮาเนี่ยบ่ยินดี บ่ยินฮ้ายกับสิ่งต่างๆ เหล่านั้น แล้วความตุ๊กข์มันก็บ่เกิดขึ้นน่ะ ความสุขก็บ่เกิดขึ้นอย่างนั้น แต่เป๋นความสุขแหมแบบนึ่ง ตี้เปิ้นฮ้องว่าความสงบแตน ตี้ฮ้องว่าสุขอื่นยิ่งกว่าความสงบไม่มี คือสงบจากความโลภ ความโกรธ ความหลง ความดีใจ๋ เสียใจ๋ ความยึดมั่นถือมั่นต่างๆ มันบ่เกิด เมื่อมันบ่เกิดขึ้นแล้วนั่นน่ะ หนทางแห่งมรรคผลนิพพานมันจะอยู่ตรงนั้นนะ เกิดขึ้นได้ในขณะนั้นตวย เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปะกับศรัทธาญาติโยม ได้มาอู้มาจ๋าฟังกั๋นตังใดพ่องนะ เนื่องในวันปุ๊ด นึ่งปุ๊ดก็ปะกั๋นครั้งนึ่ง โทรเข้ามาอู้จ๋าตั๊กตายกั๋นได้ มีความตุ๊กอกตุ๊กใจ๋หื้ออยู่เหนือความตุ๊กข์ด้วยสติ มีความสุขอกสุขใจ๋ก็อยู่เหนือความสุขคือสติ แต่ส่วนมากแล้วเนี่ย เฮาจะมีความสุขแล้วเฮาจะยินดีปอใจ๋อยู่กับความสุขเหล่านั้นนะ โดยตี้เฮาลืมคิงไปว่าความสุขน่ะ มันก็เป๋นเหตุของก๋านยึดติดเหมือนกั๋น เมื่อมีความสุข เฮายึดติดความสุข เฮาก็ปฏิเสธความตุ๊กข์บ่ได้เนาะ โดยความเป๋นปรมัตถ์ก็คือว่า เมื่อใดก็ต๋ามตี้เฮามีความสุขนัก แสดงว่าความตุ๊กข์มันน้อยลง แล้วเมื่อใดก็ต๋ามตี้เฮามีความตุ๊กข์นัก แสดงว่าความสุขมันน้อยลง อี้บ่ได้ ตี้จริงถ้าหื้อมันบาลานซ์ มันอยู่ตวยมอกปอเปียงกั๋น มอก 50-50 อย่างเงี้ย มันก็บ่ทำหื้อเฮานั้นได้เป๋นระวื่นระวือไปเนาะ อ่ะ เจริญปอนโยม 0640920919 ตี้โทรเข้ามา เดี๋ยว 7631 เนาะ โยมปิดวิทยุก่อนได้ก่อ เจริญปอนเน่อ ฮัลโหล ฮัลโหล เจ้า แม่หลวงนะ เออ แม่หลวงกะ เออ แม่หลวงฟังอยู่นะ เออ ฟัง เจ้า ยุคลุกเมื่อเจ๊าแล้ว ตี้ธรรมครูเก่าไหมนะ เข้าใจ๋จะดี อ๋อ ขออนุโมทนา ดีใจ๋ ก็จะใดก็อยู่คนเดียวก็ขอหื้อจิตใจ๋ของเฮาอยู่เหนือความอ้างว้างว้าเหว่ ความตุ๊กข์ความสุขหยังต่างๆ เน่อ แม่หลวงเน่อ เออ เจ้า หื้อใจ๋เฮามันตั้งมั่น อนุโมทนา ลูกฟังแต่เจ๊าละ ลูกมันนอนบ่หลับอะ ธรรมครู เออ มันเป๋นธรรมดา บ่ายโมงบ่ายสองก็นอนบ่หลับ แม่น แม่น อายุนักขึ้นตึงอั้นน่ะ เป๋นเรื่องปกติ เป๋นก๋ำลังใจ๋อยู่เน่อ สาธุเน่อ อยู่ดีมีสุขเน่อ เหมือนกั๋นเน่อ สาธุ สาธุ อนุโมทนากับแม่หลวงตวยเนาะ ตี้ได้ติดต๋ามฮับฟังอยู่โดยตลอด ครั้งไหนบ่ได้จัดก็โทรมาถามนะ คนเฒ่าคนแก่เปิ้นก็ได้ฟังน้ำฟังธรรม ก็เป๋นตี้น่าอนุโมทนาเนาะ ก็อยู่ตวยกั๋นหื้อก๋ำลังใจ๋กั๋นนั่นน่ะนะ ธรรมะเนาะ ธรรมะของพุทธเจ้านะ บ่ใจ้ของหมู่เฮา แต่พุทธองค์น่ะ เปิ้นบ่ได้เก็บภาษีนะ เปิ้นบ่มีลิขสิทธิ์นะ พุทธเจ้าเปิ้นมีลิขสิทธิ์ เปิ้นมีสิ่งอื่นใดนะ มีแต่หื้อกับหื้อว่า เออ เอาไปใจ๊เต๊อะนะ ยิ่งใผได้ใจ๊ได้นัก ใผสามารถน้อมนำเอาธรรมะของพระองค์ท่านไปใจ๊แล้วจะปะกับความสุขตี้ป๊นจากความตุ๊กข์อยู่เหนือสิ่งต่างๆ ได้ ป๊นออกไปจากวัฏฏะ เจริญปอน โทรเข้ามาได้เน่อ อยู่ตางใดพ่อง 0640920919 อยู่ตางโหล่งใดตี้ไหนบ้านใด บ่ฮู้ว่าฟังกั๋นอยู่ แล้วก็เป๋นอย่างใดพ่อง อู้มา โทรมาตั๊กตายนะ อู้จ๋าปราศรัยกั๋นได้ อาตมาก็จะได้ฮู้ว่า อ๋อ ฟังอยู่นะ โหล่งนั้นนะ ฟังชัดเจนดีก่อ หรือว่าบ่มีใผจะโทรเข้ามาก็แสดงว่าเปิ้นบ่ได้ฟัง อ้าว วางสายไปเหียละ 5872 โทรเข้ามาใหม่เนาะ เจริญปอน แหมหลายสายอยู่ โทรกั๋นเข้ามา 0640920919 โทรเข้ามาในรายการได้เนาะ มาอู้มาจ๋า มาตั๊กมาตาย ไป ฟังน้ำฟังธรรม มีกำท่องกำถามก็ถามได้ ต๋ามสภาวะเวลาตี้ได้ตอบไปหื้อเนาะ ก็ยังอยู่ตี้นี่เป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมในก๋านต่อสู้ชีวิตนะ โดยหลักธรรมของพระสัมมาสัมพุทธเจ้า 2277 ขออนุญาตฮับสายเปิ้นเน่อ เจริญปอนโยม แม่ฟังอยู่เน่อเจ้า โทรมาจากตางใดจ๊ะ แม่ศรีวิไล ป่าลานดอยสะเก็ดเจ้า อ๋อ ป่าลานดอยสะเก็ด เจ้า ฟังรายก๋านอยู่ เจ้า ยามเจ๊าอยู่นี่บ่ฮ้อนเนาะ เจ้า เจ้า มัน เมื่อเจ๊านี่บ่ฮ้อน กลางวันฮ้อนเนาะเจ้า แม่น เมื่อวันนี่มันจะฮ้อนจะนิดหน่อย เจ้า ฮัลโหล โยม โยมปิดวิทยุกำนึ่งได้ก่อ มันงงอะ ฮัลโหล สาธุ ฮัลโหล อ้าว ดักไปละ 2105 เจ้า อ้าว ปิดไปละ โทรเข้ามาใหม่เนาะ มันหลุดไป 6243 เจริญปอนโยม ฮัลโหล โทรจากไหน ศรีโพธารามเจ้า ศรีโพธาราม ฟังชัดเจนเนาะ เจ้า วันนั้นได้ไปทำบุญตี้วัดฝายหินก่อโยม บ่ได้ไปเจ้า สรงน้ำครูบาโสภา บ่ได้ไปเจ้า อ๋อ บ่ได้ไปสักกำเนาะ อนุโมทนา เดี๋ยวเปิ้นนะ เปิ้นก็จะมีกิจกรรมเรื่อยๆ เนาะ อาตมาก็ได้ไปเป๋นสงฆ์พิธีอยู่ในวันนั้นเนาะ อนุโมทนาโตย ก็นึก ก็ โยมได้ฟังรายก๋านตี้ปุ้นศรีโพธารามชัดเจนดีเนาะ เจ้า อ๋อ อนุโมทนาโตย ก็เป๋นก๋ำลังใจ๋หื้อกั๋นซึ่งกั๋นและกั๋นเนาะ ในก๋านจัดรายก๋าน เจ้า แล้วก็คนฟังโตย เจ้า เปิ้นฟังกั๋นหมด เปิ้นเบอร์โทรบ่ได้เลยเจ้า เออ เปิ้นไถ่จ๋าน เปิ้น เนี่ย หื้อเปิ้นบ่โทรหา เจ้า เนี่ย เป๋นอย่างนั้นเนาะ เพราะว่า เนี่ย เปิ้นว่า โอ้ วันนี้บ่โทรแก เปิ้นจะโทรมาเปิ้นก็อายก้า เจ้า บ่เป๋นหยังเนาะ บ่เป๋นหยัง โทรมาได้ฮะ โทรมาได้ เจ้า อนุโมทนาตวยเนาะ ขอบคุณ เจ้า ตี้ได้โทรเข้ามาเป๋นก๋ำลังใจ๋เนาะ ถวายก๋ำลังใจ๋ เจ้า บุญกำบุญจูเนาะ เจ้า สาธุ อนุโมทนา สาธุเจ้า เจ้า 2105 เจริญปอน นมัสการเจ้า โอ้ ได้ยินชัดเจนเลย ฮัลโหล ฮัลโหล จากตี้ไหน ฮะ จากตี้ไหน โทรจากไหนมาจ๊ะ อ๋อ แม่ครูบอกว่าจ๋ำเฮ้ย เออ บ่จ๋ำ จ๋ำอยู่อัน จากตางใด เดี๋ยวนี้มันงงโทรศัพท์กับอันวิทยุอะโยม 101 อะไร ไปร่องวัวแดง อ๋อ ร่องวัวแดงเนาะ อาตมางงตี้โยมเปิดวิทยุไว้ตวย มันก็เลยฟังเสียงมันนี่เนาะ เดี๋ยวโยมปิดวิทยุกำก่อนเนาะ อนุโมทนา เดี๋ยวก้อยโทรเข้ามาเนาะ มันจะงงๆ หน่อย ถ้าโยมจะโทรเข้ามาก็ขอความกรุณาหรี่วิทยุหรือปิดวิทยุกำนึ่งเนาะ เพราะเสียงมันจะวนกลับเข้ามา 0640920919 เนาะ 2105 โทรจากตี้ไหน เจริญปอน ฮัลโหล ฮัลโหล ยังฟังกั๋นอยู่ ฟังอยู่ เออ เดี๋ยวบัดเทศน์ยองนะจ๊ะ อ๋อ มีเป๋นเตื้อ มึนๆ ไหนละโยม มันมึนๆ ไหน เพราะว่าผ่อธรรมเหียก่อน บางทีธรรมมันก็ยาวเนาะ ธรรมมันยาว ก็พยายามเซาะหาธรรมมันสั้นๆ ตี้มันจับกับอัน เปิ้นฮ้องว่าจับกับเวลาเนาะ บางครั้งเตสน์นักก็ยาวไปนะ เจ้า ไหนจะต้องได้สรุปธรรมแหมอีกอะ ฟังมาคือเต๋อโกงเนาะ เจ้า ฟังมาละกำอะ ดีละ เจ้า แล้วเพื่อนสวดมนต์มาคือลุงยองอะ ดีลอ คือลุงยองอยู่โฮงยาอะ เออ เปิ้นเป๋นหยังนะ บ่ฮู้ข่าวแล้วเดี๋ยวนี้ เปิ้นเป๋นอัน แต่ว่าเณรหลักบอกว่า เปิ้นไปโฮงยาไปนอนปู๊นแล้วก็ เปิ้นเป๋นความดันสูงอะ อ๋อ โรคความดันสูง เป๋นธรรมดาร่างกายต้องเกิดขึ้นก็ต้องดูแลกั๋นหน่อยเนาะ เจ้า จะได้ก็ส่งก๋ำลังใจ๋ ส่งก๋ำลังใจ๋ไปหื้อเปิ้นเนาะ ขอ ผลบุญนี่ฮักษา เปิ้นจะได้จ้วยกั๋นเผยแผ่พระศาสนาต่อไปเนาะ อยู่ดีมีสุข อยู่ไปเมินๆ เลย ใจ้ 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 อนุโมทนา อายุ 60 ปลายอะ ดี ดี โชคดีเน่อ อยู่ดีมีสุขนะโยม เจ้า สาธุ สาธุ เจ้า ก๋านเจ็บเป๋นเย็นอุ่น แม้พระสงฆ์ก็มีสังขารร่างกายก็เป๋นเรื่องปกติเนาะ ถวายก๋ำลังใจ๋หื้อต้านได้หายเวยๆ เนาะ ตุ๊ลุงยอง 5872 เจริญปอนโยม นมัสการเจ้า คุณโยมพิสมัยเนาะ เจ้า บ่าเดี่ยวนี้ฟังอยู่ตรงไหน จุดไหนของเจียงใหม่ ไม่ได้โทรมาหาท่านเป็นหลายเดือนแล้วค่ะ อ๋อ แม่น แม่น หายกั๋นไปเมินเนาะ บ่าเดี่ยวนี้ฟังอยู่ตรงจุดไหนฮะเนี่ย แม่ริมเจ้า แม่ริมเนาะ ฟังได้ชัดเจนเนาะ ค่ะ ฟังชัดเจนเจ้า อนุโมทนา บ่าเดี่ยวจัดรายก๋านอยู่ก่อ คุณโยมจัดอยู่เนาะ ค่ะ จัดอยู่ จัดเป๋นปกติ วันนั้นบ่ได้ไปสักกั๋น แต่เอาผ้าป่าไปฮ่วม อ๋อ เอาไปร่วมเก่าเนาะ งานสรงน้ำครูบาโสภาน่ะ เจ้า สรงน้ำประจ๋ำปี๋ แม่น แม่น อนุโมทนาบุญตวย ก็ไปกั๋นหลายนะ พระสงฆ์องค์เจ้า เปิ้นก็ไปร่วมกั๋น ก็เป๋น ก็ส่งตัวแทนไปอยู่ แต่ข้าเจ้าบ่ได้ไป กะ เจ้า อนุโมทนากับหลวงพ่อพระครูสมุห์วิศวัตรเปิ้นตวยเนาะ ตี้ได้นิมนต์สังฆครูบาอาจ๋ารย์ แล้วก็ตลอดจ๋นเถิงญาติโยมไปร่วมกิ๋นร่วมตานกั๋น โบราณประเพณี แบบนี้อยากจะไปเยี่ยมตวย อ๋อ ดีละ เจ้า ยังใดก็เป๋น ยัง ว่าเปิ้นใจ๋ดีค่ะ เจ้า ดีละ เป๋นก๋ำลังใจ๋หื้อโยมเนาะ ตางปู๊นนี่ฝน มีฝนมีลมพ่องก่อ ตางแม่ริม เมื่อวันก่อนนี่หนักขนาดเจ้า หนักตึงฝนตึงลมเนาะ แต่มันบ่แฮงเต้าอีสานจ้ะ แม่นเนาะ ตางบางโด่งบางพื้นตี้เปิ้นก็แฮงเนาะ เป๋นดีดูเปิ้น ภัยธรรมชาติ เจ้า มันเกิดขึ้นได้เนาะ อนุโมทนาขอบคุณจ๊าดนักเน่อโยมเน่อ ตี้โทรมา เจ้า นมัสการเจ้า เจริญพร สาธุ อันนี้ก็ตางดีเจเนาะ เปิ้นก็โทรกั๋นเข้ามา เมินแล้วบ่ได้อู้จ๋ากั๋น น่าจะได้ก็ดูแลผ่อกอยกั๋นตวยเนาะ เรื่องด้านของสุขภาพ สุขอนามัยต่างๆ ล้มป่วยไปก็ลำบาก แต่ใผตี้เป๋นแล้วก็ขอหื้อปันฮ่อมปันหายเนาะ 8075 เจริญปอนโยม ไหว้สาเจ้า จากตางใดจ๊ะ จากแจ้โฮมเจ้า แจ้โฮมเลยเนาะ อู้ ไปไก๋เหมือนกั๋นเนี่ย บ่ได้ปะกั๋นเมินแล้ว ฟังรายก๋านบ่โทรมาบ่ได้กา ฟังแต่บ่โทรเจ้า ฟังแต่บ่โทรเนาะ เอ๊ะ เป๋นใดจ๊ะ มันอยู่ไก๋ล้ำไป ก็เลยบ่ใค่โทรเอกอะฮู้ ดีใจ๋ตี้ได้โทรมานั่นน่ะ เป๋นก๋ำลังใจ๋จะได้จัดรายก๋าน ท่านหันไปดำหัวก่อ ดำหัวไหนฮะเนี่ย เออ ตี้วัดอันมนต์ทิพย์นั่นแหละ ฮะ วัดไหนก่อ วัดมนต์ทิพย์ตี้วัดดอยหล่อนั่นแหละ อ๋อ ตี้ดอยหล่อนี่ไปก่ะ ไปดอยหล่อ แต่บ่ใจ้วัดตี้ดอย แถวดอยหล่อนั่นน่ะ วัดแถวนั้น ไปแล้ว ไปก่ะ อ๋อ โยมไปวัดไหน มาหั้นวัดนะ เจ้า อยากจะไปก็ไปนอนบ้านนอน อ๋อ ก็ดี อนุโมทนาตวยเนาะ ก๋านดำหัว บ่ว่าจะเป๋นครูบาอาจ๋ารย์พระสงฆ์องค์เจ้า หรือผู้หลักผู้ใหญ่นะ ก็ถือว่าเป๋นมงคล เป๋นสิ่งตี้ดีงามเนาะ เจ้า 3 ปี๋ก็ไปแล้ว ไป แต่ก่อนไปวัดหนึ่งนะ วัดอาจ๋ารย์บรรยง ดีละ ดีละ อนุโมทนาตวยเนาะ อัน เจ้า แล้วก็ตัง ใจเน่อ ตังปู๊นลอ ลำปางลอ มีฝนมีลมหลายก่อ มันบ่มีเจ้า มันมีน้อยๆ มันบ่ตกฝน โอ้ ฮ้อน ขอหื้อฝนตก ตกดีตกงามเน่อ ตังแจ้ห่มนะ ไปเอาลมมาตวยเอกอะ ไปเอาลม เออ ลมเอาบ่าเห็บนี่บ่ตาดะ เจ้า เออ อย่าเห็บตกนะ แม่น อ่ะ อยู่ดีมีสุขกั๋นเน่อ ขอบคุณตี้โทรมาเนาะ เจ้า สาธุ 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 ฮัลโหล 6346 ฮัลโหล โห ไปตางใดฮะ เจริญปอน โทรมาจากตางใดจ๋า สันก๋ำแปงเจ้า สันก๋ำแปง บ้านสันก๋ำแปง อยู่โรงไหนนะ บ้านไหนจ๊ะเนี่ย อ๋อ อยู่โรงหมายต้นเปาเลยเจ้า ฮะ อะหยังก่อ อยู่ตรงต้นเปาเลยเจ้า ต้นเปาเสีย อ๋อ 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 เป๋นใด มีฝนมีลมพ่องก่อ ตี้ผ่านมาบ่มีเนาะ อยู่รอดปลอดภัยกั๋นเป๋นนาบุญดา เจ้า ฝนนะ แต่มันฮ้อนนะเจ้า บ่ว่ามันนะ ตี้บ้านอาตมาตี้อยู่นี่ก็ฮ้อนเหมือนกั๋นนะเนาะ มันฝนทำท่าจะตก จะตก มันตกแหมน้อยเดียวอะ ลมมันมึน แต่ลมปั๊ดหายไปหมดเลย เออ มันดีอยู่อย่างเฮ้ย ตี้ว่ามันปั๊ดเอา PM 2.5 ไปตวยนะ โจคดีแต๊ เปล่งวะขึ้น เจ้า เจ้า ฟ้ามันตกลงขึ้น เออ หายใจ๋โล่ง แล้ว เจ้า มันบางห้อมอะ โยม บางห้อมมันมานะ อย่างแถวป่าห้าเนี่ย ลุงอาตมาเปิ้นฮ้องว่าป่าห้าเนาะ มันก็มีลมมาพ่องเอกอะ บางเตื้อก็อันนั้นยุบ หลังคายุบพ่องหยังพ่องเยียะ บางพื้นตี้ก็หลังคาปิวพ่องอย่างเงี้ยนะ ก็เอ็นดูเปิ้นเนาะ เจ้า แต่ยังใดก็หื้อก๋ำลังใจ๋ ตางส่วนของ เจ้า อันยังใดก็หื้อก๋ำลังใจ๋เนาะ โยม ญาติโยมเน่อ เจ้า เจ้า สาธุเนาะ บุญกำบุญจู เจ้า ก็ไม่สาธุ ก็แต่ละพื้นตี้ก็แตกต่างกั๋นออกไปเนาะ ญาติโยมเนาะ พื้นตี้ตังใดได้ฮับประสบอุบัติเหตุ เปิ้นฮ้องว่าประสบเหตุเพศภัยธรรมชาติ อี้เต๊อะเนาะ เป๋นฟ้าใหญ่ลมหลวงเป๋นหยังเนี่ย มันก็เป๋นเรื่องตี้เหนือความคาดหมาย ตางกรมอุตุนิยมวิทยาเปิ้นก็เตื๋อนเฮาว่าหื้อระมัดระวังนะ บ่ว่าจะเป๋นตางพืชไร่ก็ดี ตางสัตว์เลี้ยงนะ โดยเฉพาะเฮาเนี่ยต้องระมัดระวัง จะต้องยาใดยาใดพ่องนะ แม้แต่คนเดินเรือ ออกเฮือกั๋นไปก็ดีนะ อยู่ต๋ามตี้ไหนก็ต้องระมัดระวังภัยธรรมชาติมันเกิดขึ้นได้เนาะ จะใดก็ขอย้อนเข้าไปในเรื่องของธรรมะแหมครั้งนึ่งว่า เออ จะใดก็ถึงแม้ว่าตังนอกมันจะเป๋นไปต๋ามสภาวะโลก แต่ตังในใจ๋ของเฮานี่หื้อมีสติตั้งมั่นเนาะ ญาติโยมตังหลาย มีสติอันตั้งมั่น แล้วก็บ่หวั่นไหวต่อสิ่งต่างๆ หันแจ้งฮู้แจ้งนะ ตื่นโล่งสว่างไสวนะ จิตใจ๋ของเฮาจะไปหื้อมันห่อมันเหี่ยว 9037 เจริญปอน เจ้า นมัสการเจ้า โทรมาจากตี้ไหนจ๊ะ อัน ดอยสะเก็ดเจ้า ดอยสะเก็ด เสียงเพราะ เพราะม่วน อ้า เจ้า 70 ป๋ายแล้วเจ้า โอ้ เสียงโยมดีนะ บ่เหมือนคน 70 ป๋ายนะเนี่ย อันนี้อู้แต๊นะ เจ้า เจ้า โอ้ 70 ป๋ายแล้วอัน 76 แล้วเจ้า 76 แล้วกะ อนุโมทนา เจ้า มีเสียงเป๋นทรัพย์เนาะ เจ้า เออ โยมอยู่บ้านหยังเนี่ย อยู่บ้านแม่ก๊ะเจ้า อ๋อ อยู่แม่ก๊ะเอกอะ เจ้า อ๋อ มัน เดินเนอร์ อยู่ใก้ๆ กับปุ้น ใจ้ ตางปุ้นมีฝนมีลมหยังก่อ บ่มี เออ มีแต่ฝน โอ้ ฝนบ่มี มีแต่ลม มันนั่นน้อยเดียวเจ้า อ๋อ แต่ฝนบ่ 2-3 วันก่อน ฮ้อนแต่อยู่นะ เจ้า ฮ้อนเจ้า อัน เจ้าว่าจะถามว่า วันนั้นเปิ้น ไอ้ หยังว่า วัดฝายหิน วัดพระธาตุอะ พระธาตุอะเจ้า พระธาตุอันสิ ไอ้ ดอยเกตอะเจ้า อ๋อ ตี้ดอยอะ ดอยนางแก้วอะเจ้า เออ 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 เปิ้นไปทำบุญกั๋นก่อเจ้า อ๋อ อันนั้นเนี่ย ไปสรงน้ำ อันนั้น ไปสรงน้ำกั๋นก่อ อันนั้นนี่ต้องถามไปตางตุ๊ลุงยองเปิ้น อ๋อ ต้องถามไปตางตุ๊ลุงยองเปิ้น เปิ้นจะฮู้ในกิจกรรม เจ้า บ่ได้ไป ตั๋วนั้น เปิ้นสักกำอะ บ่ได้เปิดฟังสักกำอะเจ้า อาตมาเองก็บ่ได้ไปร่วมกิจกรรมกับเปิ้นหรอก อ๋อ ในช่วงนั้นนะ เจ้า ก็มีก๋านมีงาน ต่างคนต่างมีก๋านมีงานกั๋น เจ้า ปี๋แล้วไปก่ะ ปี๋นี้มันปี๋ใหม่ มันเลยยุ่งสุก มันก็เนาะ แล้วบ่ได้ไปสักกำเจ้า แม่นๆ แล้ว เดี๋ยวผมได้ฟังตวยเจ้า พยายามติดต๋ามข่าวเปิ้นเนาะ แล้วก็จะ ถ้าได้ฮู้ ฮับฮู้ฮับทราบ ไปทำบุญได้ ใจ้ อ๋อ เจ้า อนุโมทนาบุญเน่อ ญาติโยม เจ้า เจ้า สาธุ อยู่ดีมีสุขเนาะ เจ้า อ่ะ ก็เวลาก็หมดพอดี ญาติโยมตังหลาย ตั๊กตายอู้จ๋ากั๋นม่วนงันสันเล้าเนาะ ใดๆ ก็ขออนุโมทนาทุกๆ สายตี้ได้โทรเข้ามาในรายการในโอกาสวันนี้ ขอความผาสุกวิหารธรรมบังเกิดกับบรรดาสาธุชนญาติโยมผู้ฟังทุกๆ ท่าน ขอให้ทุกท่านประสบแต่สิ่งตี้ดีงาม ผ่านพ้นก้าวล่วงอุปสรรคปัญหาภัยพานทุกสิ่งทุกประการ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ฮิปันมาก๊าปันขึ้น และขอให้ทุกท่านอยู่เหนือจากความสุขและความตุ๊กข์ตึงปวง ตื่นฮู้เป๋นผู้มีสติอันมั่นคง เจริญในธรรมของพระสัมมาสัมพุทธเจ้า เจริญด้วยอายุ วรรณะ สุขะ พละ ได้ดวงตาหันธรรม ถึงฝั่งมรรคผลนิพพานโดยเร็วพลัน สำหรับวันนี้ขอนำรายการปิ๊กปอกไปก่อน แล้วมาปะกั๋นใหม่ในโอกาสหน้า ขอเจริญปอน